이 휴대용 납땜인도를 사용하면 한 손으로 10초 만에 쉽게 용접을 완료할 수 있으며 용접 이음새가 완벽하고 아름답고 용접 후 연마할 필요가 없으며 매우 강하고 10년 동안 깨지지 않으며 집 전선, 금속 파이프, 물 탱크, 자동차 부품 등을 수리할 수 있습니다. 금, 은, 구리, 철 및 알루미늄과 같은 모든 재료를 사용할 수 있습니다. 납땜인도는 3초 만에 열을 생성할 수 있고 용접 속도는 원래보다 10배 빠르며 용접 온도는 201 접촉으로 자유롭게 조절할 수 있으므로 집에서 혼자서 쉽게 용접할 수 있으며 작업자에게 돈을 쓸 필요가 없습니다. 공장 직판으로 하나 사면 하나 무료. 지금 주문하세요.